이야, 이런 게 있었네. 저는 낮엔 집에 없어서 세탁은 늘 밤에만 돌리거든요. 그날도 평소처럼 세탁기를 돌렸는데 갑자기 전화가 오는 거예요. 아랫집이었어요. 진동 소리 때문에 아이가 깼다면서 조용히 좀 해달라고. 너무 죄송하고 그 이후론 세탁기 돌릴 때마다 긴장하게 되더라고요. 세탁기가 돌면서 조금씩 움직이니까 바닥 긁히는 소리도 은근 신경 쓰이고요. 그러다 알게 된 게 세탁기 진동 방지 높이 조절 받침대예요. 설치하고 나니 진동이 눈에 띄게 줄고 세탁기도 딱 고정돼서 안 움직이더라고요. 지금은 밤에도 눈치 안 보고 마음 편하게 세탁합니다. 비슷한 경험 있으시면 댓글로 공유해주세요.